హాయ్ అండి అందరికీ. నేను మన ఇన్స్టాగ్రామ్ ఫాలోవర్స్ కోసం స్పెషల్ ఆఫర్ తీసుకొచ్చానండి. ఏం తీసుకొచ్చానంటే మన ఫాలోవర్స్ వచ్చి నాకు ఫాలో అయినట్టు చూపిస్తే కేజీ కోడి కేవలం 350 రూపాయలకి మాత్రమే ఇస్తానండి. బయట మార్కెట్లో చాలా రేటు ఉంది. తినాలనుకున్న వాళ్ళు ఎప్పుడు బాయిలర్ కోడి తిని బాగాలేదు, టేస్ట్ నచ్చలేదు అనుకున్న వాళ్ళందరూ ఒకసారి వచ్చి ట్రై చేసి చూడండి. చాలా బాగుంటుంది. మన ఫాలోవర్స్ కోసం మాత్రం కేజీ 350 రూపాయలకి తీసుకొచ్చానండి. ఇక్కడికి వచ్చి నాకు ఫాలో అయినట్టు ఖచ్చితంగా చూపిస్తే మాత్రమే కేజీ 350 రూపాయలకి మాత్రమే ఇస్తాను. పైన కనిపిస్తున్న నా కాంటాక్ట్ నెంబర్కి కాల్ చేస్తే నేను అడ్రస్ ఎక్కడో చెప్తాను. మన ఇల్లందు లోకలే అండి. మీరు ఎక్కువ దూరం వెళ్ళాల్సిన అవసరం ఉండదు. ఖచ్చితంగా మన ఇన్స్టాగ్రామ్ని ఫాలో చేస్తుంటే మాత్రమే నేను ఇస్తానండి. అది పైన కనిపిస్తుంది నా నెంబర్ అండి. ఖచ్చితంగా చూసి కాల్ చేయండి. ఏమైనా డౌట్ ఉంటే మిగతా డీటెయిల్స్ చెప్తాను నేను.